మహబూబాబాద్ చెందిన పల్లా రామచంద్రారెడ్డి కుమార్తె పల్లా శ్రీనిధి రెడ్డి పుట్టినరోజును సోమవారం స్థానిక దైవకృప అనాథ ఆశ్రమంలో ఘనంగా నిర్వహించారు. ఆశ్రమానికి ఒక కూలర్ను బహుకరించడంతో పాటు చిన్నారులకు ప్రత్యేక భోజనాన్ని ఏర్పాటు చేశారు. ఈ సందర్భంగా పల్లా రామచంద్రారెడ్డి ఆశ్రమ నిర్వాహకులు లోకేష్ నాయకులు మాట్లాడారు. భవిష్యత్తులో ఆశ్రమానికి మరిన్ని సౌకర్యాలు కల్పిస్తామన్నారు. రామచంద్రారెడ్డి కుటుంబ సభ్యులకు లోకేష్ నాయక్ ప్రత్యేకమైన కృతజ్ఞతలు తెలిపారు. మహబూబాబాద్ చెందిన పల్లా రామచంద్రారెడ్డి కుమార్తె పల్లా శ్రీనిధి రెడ్డి పుట్టినరోజును సోమవారం స్థానిక దైవకృప అనాథ ఆశ్రమంలో ఘనంగా నిర్వహించారు. ఆశ్రమానికి ఒక కూలర్ను బహుకరించడంతో పాటు చిన్నారులకు ప్రత్యేక భోజనాన్ని ఏర్పాటు చేశారు. ఈ సందర్భంగా పల్లా రామచంద్రారెడ్డి ఆశ్రమ నిర్వాహకులు లోకేష్ నాయకులు మాట్లాడారు. భవిష్యత్తులో ఆశ్రమానికి మరిన్ని సౌకర్యాలు కల్పిస్తామన్నారు. రామచంద్రారెడ్డి కుటుంబ సభ్యులకు లోకేష్ నాయక్ ప్రత్యేకమైన కృతజ్ఞతలు తెలిపారు. జిల్లా కేంద్రంలో ఉన్న దైవకృప చిల్డ్రన్ హోమ్కి మరి పల్లా రాజేశ్వర రెడ్డి గారు రామచంద్రారెడ్డి గారి కుమార్తె శ్రీనిధి గారు మరి ఈరోజు వారి పుట్టినరోజు సందర్భంగా అనాథాశ్రమంలో చేసి కేక్ కట్ చేసి రోజు పిల్లలకి పుష్టికరమైన భోజనము ఈరోజు బిర్యానీ ఏర్పాటు చేయడం జరిగింది. అంతేకాకుండా మరి ఈరోజు పిల్లలకి మంచి సుఖశాంతులతో ఉండాలని అనాథల గారు మేమందరం కూడా వారికి అండగా ఉన్నామనే ఆలోచనతో పిల్లలకి ఒక కూలర్ కూడా ఈరోజు గిఫ్ట్ ఇవ్వడం జరిగింది. ఈ కార్యక్రమానికి మరి ముఖ్య అతిథిగా మరి మన మధ్యలో ఉన్న మరి ముఖ్య గారు, అదేవిధంగా రామచంద్రారెడ్డి గారు మరి వారి యొక్క ఫ్యామిలీ ఇంకా ఇతరత్ర వాళ్ళు వచ్చి ఈరోజు ఈ కార్యక్రమం చేసుకోవడం చాలా సంతోషం. ఈ రీతిగా మహబూబాబాద్లో ఉన్న మరి పెద్దవాళ్ళు ఈ రీతిగా అనాథ మధ్యలో కేక్ కట్ చేసి మరి వారి యొక్క బర్త్డేలు కానీ మ్యారేజ్లు కానీ ఇలా చేసి మమ్మల్ని ప్రోత్సహిస్తే ఇంకెంతగానైనా ఈ సేవా కార్యక్రమాలు చేయడానికి ముందు ఉంటామని ఈ యొక్క మీడియా మిత్రుల ద్వారా మీకు తెలియజేస్తున్నాం. థ్యాంక్ యూ. మా చిన్న పాప పల్లా శ్రీనిధి రెడ్డి బర్త్డే సందర్భంగా ఈరోజు మన దైవకృప అనాథాశ్రయంలో పిల్లలకు మధ్యాహ్న భోజనంతో పాటుగా ఒక కూలర్ కూడా ఇవ్వడం జరిగింది. ఇదివరకు గతంలో కూడా నేను అనాథాశ్రయానికి వృద్ధాశ్రమానికి కూడా కొంత డొనేట్ చేయడం జరిగింది. ఇక ముందు కూడా ఇలాంటి కార్యక్రమాలు చేపడతామని, ఇట్లాంటి చందాలు కూడా ఇస్తామని అందరి సమక్షంలో నేను చెప్తున్నాను. ఈ వార్తలు ఇంతటితో సమాప్తం. నమస్కారం.